খবর দেও। তুলা দুষ্কর, আমার মাতখান হুনো, আমার মাতখান হুনো। কিতা আরম্ভ করিলা তুমরা? পাগল অই গেছো নি দুইওগু? এই, কানো বে? কিতা করস ঘরো, হে? ইগু বাপর বাড়ি গেছে, তুইও সাঙ্গো উঠি গেলে না কিতা? পান লইয়া আইছে, অত বিল লাগে নি তে? পান তো খাইমু। পান খাইতাম নি, কুজিয়া খাইতাম নি, কুজিয়া। দেখি লাগা চাই। আগেও তো লইয়া আইলাম আমি। চুন সাদ্দা লাগা চাই। বানাইয়াও দেওয়া লাগবো। এরে, ইগুনি আবার আই অয়। 1.5 মাসর মতো বাইত গিয়া রই গেছে। ইতা বিয়া ঠিকছে নি আর? ইগুর মুখ দেখলেউ আমার রাগ উঠি যায়। অখন যদি আয়, তে বিদায় করি দিও। বুঝ পাইলাম না, কিতা ব্যাপার? হিগু আইবার আগে দেখি তুমার জ্বলা উঠি গেছে, হে? তুমি যেলা বউ, হিগু অলা বউ, হিগুরও অলাখান সমান অধিকার আছে। রাগে গুছায় কিবা কইছি বুলি বাপর বাড়ি যাইতো, আইলে কিতা আমি ফালাই দিতাম পারমু নি? ও, মনে মনে বুড়ার খুয়াইশ আছে দেখিয়ার। হগু আবার আইতো আর দুই বেটি দেওয়াইয়া দরবার করাইতায় না নি? বুঝছি, বুঝছি, আমার কপালও খারাপ। এরে, ও যেন 1.5 মাসর মতো রই গেল গিয়া বাপর বাড়ি। ইখান কিতা তালাক অইছে না নি? ইতা খালি মুখর গেছে নি, কইলে অই যায় নি, হি? আমারে আনিছে, কইছে, তালাক অইছে না। ইতা মাঝখানো এক পেচ এগু আছে বুলে, পেচ আছে। সারার বাদে হুরুমুরু এক মুফতি অইলো গি আনিস, বুঝছো নি? আনিসরে আমি যেই সেই মনো করিও না, আমি খুব মায়া করি, নিজর মানুষ, কাছের মানুষ। এরে হুনো, তুমি যেলা আনিসরে বাবরায়, ইলা নায় হে। হে যে শয়তান, জানো না তো, তুমি যে বেলাত বাড়িত থাকো না, হে আয়, আইয়া অনো আমার লগে গফ করতো আর চা খাইতো। ওই সে আমি জানি, আমি জানি আমি বাড়িত না থাকলে হে আয়, আমার অনুপস্থিতিতে হে আমার বাড়ির খায় খিয়াল রাখে, নিজর মনো করিয়াও খায় খিয়াল রাখে। ইতা আমারে তুমি কওয়া লাগতো না, আমি সবটা জানি। অত বিল থাকি গুয়া এক জোড়া ভাত পাতরায় না, তুমি সাইর করিয়া দিতায়। দেখি ও ভাই দেও, অত বিল থাকি ফান এক জোড়া বানাইতায় না, পাতরায় না। খালি চুতাত রেস, খামর নামে নাম নাই। ও ভাই দেও। আসসালামু আলাইকুম। মাই, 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 মাই গো। কি জাত বেলাস ফুড়ি, বাপ লইয়া আইছে। মাই গো মাই, তাইর মাত হুনিয়া বুঝা যায় আমি না উঠিয়া আইছি। মাই জ্বলে না, মই জ্বলে, ডায়াবেটিস রাত্রি উঠে। মাই, ই চান্স দিতাম না তুমারে, ইখান ভাবিও না। আমি যাইমুগি ছাড়ি, আর তুমি রাজ করতায়। এই, তুমরা ইতা কিতা আরম্ভ করলায়, হে? আমারে 4 আনার দাম দিলায় না। দেখরায় নি বা আব্বা, কিতা আরম্ভ করলা তারা? এ মুরকার দাম দিলা না তারা। ই আন্দাজর গুছা উঠের না নি? এই কিতা করতে তোর খিয়ালর মাঝে, হি? আইজ 1.5 মাসে যে তুই আইছরে বাড়িত, আইয়াউ যে আরম্ভ করি দিলে। এমন এক দামান্দর বাড়ি আইলাম, চাচির তাই উঠতে দিছে না, এর আগে দরবার করিয়া মরিছে, এমন বেইজ্জতি দামান্দ আমি তো আগে জানি না। ও বা, দামান্দ বেটা, ইতা আর বাদ দেও, ইতা বাসনে বাসনেও লাগে, যখন দুই বেটি আনিলিছো, ইতা একটু অইবো কম বেশ, আর তুমি ইতা সমাধান করি গিয়া তারারে সবসময় বুঝাইয়া রাখিও, আর কিতা করবা? জি অয়, আপনে তো কইতরা, কত বুঝাইতাম, কইন চাই, বুঝাইতে বুঝাইতে আমার ভিতরে আর বুঝ আছে নি, বুঝ আছে নি? তারা দুইওগে দরবার করে না, আমার ওই মাথা গরম, এর মাঝে তুমি কুদাম দিলায়, কইলায় বুলে যাও বাপর বাড়ি, মাঝখানো ইনো আরো ফতোয়ায় পাইলায়। বেটি বুলে এরা অই যায় গি, তালাক অই যায় গিয়া, আরো হিল্লা লাগে, হিল্লা দিতে দিতে সারা গাঁও সবার বেটাইন শেষ করিয়া হারলাম, মাথা গরম অই যায় গিয়া। যাও হবা যাও, ঘরো যাও, গিয়া আব্বারে লইয়া দেখো ভাই, বইটা উইটা আছে নি, জুঙ্গি থাকলে ডুগুদি শুরু করো, শুরু করিয়া বাচ্চাগু খাবাও, মাদান কুরক, মাদান কুরক, চিন্তা করতরায় নি, চিন্তা করতরায়। কিতা অইছে, তুমি কুনতা কইতায় উঠায় নি, কুনতা কইতায় নি, কইবার অইলে কইলাও। আমার আর কইয়া কিতা করতাম, আমার কথা রাখো না কিতা তুমি? বও আব্বা, বও। আমি কথা বাদলাম আমার টাইম। ও বেটি, নেও, বও ইয়া, তুমি বও ইয়া। ওই এখন হুনো চাই দেখো। ঠিক, ওইটা দিয়ে শুরু করুন। ইতা আগর আমলে মানুষ নায়, ইতা কতটা হুনবায় আমরার বাড়ি আই। আমি দেখো কোনোদিন ইতা বইদা শুরু করছি না। বইদা বুঝছো না নি? ও যে মুরগর ডিম আছে না নি, ওগুরে বড়া করিয়া আর পিস পিস করিয়া, আর ফের তো শিরা বানাইলে মানে জুল দিয়া যে রান্ধি, ও তারে কইন বইদা শিরা। বেটার কত মাত ইতা বুঝতায় না, আরো কত তারে কততা কয়। আমি হুনিয়া আগে তো আমি বেরিশা লাগিয়া কত, ইতার লাগিও কত গাইল মাইর খাইলাম। ওহো, ওটা নি বইদা শুরু, বুঝছি। দামান্দ বেটার দাঁতো মনে হয় কিছু সমস্যা, তাইন সবসময় জিও শিরা সুরা খায়। আরে বাবা, তে বানাইলাই আমি রান্ধি দিলাই, এসে নাইলে আরো বেটায় সিলাইন লাগাইবা, আর করবার লাগাবি, বেটি খালি সুতা টুকাইবা। যাই আমি। এই বেটি, অনো বইয়া কিতা গফ করলে অইবো নি? ঘরর কাজকর্ম কে করতো? রান্দা বাড়া লাগতো নায় নি? বাপর লগে গফ করিয়া অর না নি? অনো গিয়া যেন 1.5 মাস থাকি আইলে তখন বাপর লগে গফ করতে পারছস না নি? অনো আইয়া আবার গফ করা লাগে নি? আইতে শুরু অই গেছে নি তোমার? আমি তো আইলাম, উঠে ঘরো ঢুকলাম। আইলে কেনে? না আইলেও তো পারতে। শুরু অইবো না নি তে? আইয়া না শুরু করাইছস। আমি আমার বাড়িত যাইতাম না নি? তোর বাড়ি আবার কিতা? গেছলে গি যখন তো গেছলে গিয়া। অনো আইয়া আবার মরছে, আমারে জ্বালাইতো। যা। আমি কিতা জ্বালাইয়ার? তুমি না আমারে জ্বালাইরায়। আমি জ্বালাইয়ার না নি, 2 দিন পরে পরে তো যাস গি বাপর বাড়ি, আবার আইয়স। যা, রান গিয়া। ওই বেটি, তুই জানো তুই তুকার হড্ডে কোন সময় থাকি আমি শুনিয়ার। ইগোর আগে তুই আইছত না আমি আইছি? তোর বুঝালে বাপর বাড়িত বাড়িখান লই আইছত। তুই যেন আমার বাপর সামনে যেতা খুশি অতা কইরা, তোর সাহস কই থাকি পাস? আর মনো নাই নি, যাওয়ার আগে যেন দিছলাম, ইগুন ভুলি গেছত নি? এই হুন, ইতা আগের দই রইছে না, আমারও আত আছে। খেসিলেই মনো, চাবির গাইট অখন আমার কাছে, ইখান মনো রাখিস। ও বেটি, ইতাও যে তুমি তাইন যেলা দরবার দিয়ান কররায় আর হাছা তো, ফুড়িগু তো আমার ফুড়ি তোমার আগে আইছে। আর তুমি যত করো বেটি শিক্ষিত, আর তোমার মাঝে একটু জ্ঞান বুদ্ধি বেশি আছে। তে দুইজনে মিলিমিশি খাও না, আর ইলা যদি দরবার দিয়ান দিন দিন করো, তে দামান বেটা কও চাই কিতা জারতো বেটায়। এর লাগি তো কই, এর লাগি তো কই আমি, হে? যেমন ফুড়ি এমন বাপ, তাই অত সাহস কই থাকি পাইলো, কই থাকি পাইলো? বাপে গিয়া দেইন এর লাগি তো না নি, হে? তাই যদি আমার লগে তুই তুকারি করে, তে আমি কেনে তাইর লগে অত ইয়ে করতাম? আমি কিতা তাইরে সালাম দিয়া চলতাম নি হর সময়, হে? ফুড়িরে আগে হিকাইন না কেনে, বালা ব্যবহার করতে, তে তো বালা ব্যবহার পাইলো নে। আচ্ছা রে গো মাই, অত মাতর কাম নাই, এখন এক কাম করো, আমি এখন যাইয়ার গিয়া, আর তুমি তাইন একটু ইলা দরবার দিয়ান করিও না, আর মিলামিশা অইবো। আমি যাই গিয়া, আর ইনো আর বইয়া কিতা করতাম? কিতা কও আব্বা? মাদান কুবেলা যাইতায় গিয়া, খাইয়া অইয়া যাইবায়। না রে গো, আমার অউ পেট ভরি গেছে বেটি, আমি যাই গিয়া। না, না, খাইয়া যাইবায়, না, বেটি মাতো। এখন আর খাইতাম না রে গো। আর গো, একদিন যাইও আমার ফুড়ির লগে নাই ওর। অইছে, অইছে, আমি যাওয়াত নাই আপনার বাড়িত। আল্লাহ ফুড়িরে লইয়া যাইন বাড়ি। যাওয়া লাগতো না আমার বাড়ি। ও কথা আমার বাপর লগে খালি দরবার করা কিতা লাগিয়া? অইছে, জানা আছে। তুই আইছস না বেটি, আমার লগে দরবার করার লাগিয়া? আচ্ছা, হর, হর, সাইড দে, আমি রান্ধি। যা, রান গিয়া। রান্ধি তো পারি। আমি যা, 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 আইছস তো নতা লাগিও। আচ্ছা, তাহলে যা, আমরা করি। ভাবি নি? ও, অয়, অয়। কিতা করো, ভালা আছো নি? অয়, আছি। তুমি ভালা আছো নি? ভালা আছলাম, অত এখন আমার মন খারাপ অই গেছে তুমার। আইয়া দেখি তুমি ফুড়িরে। ও, অত সুন্দর বেটি অইছে রে, আর ও কেমন অইছে জাগা খান ফুড়িরে, একটু দুখ লাগে দেখিয়া। রোদের মাঝে। কিতা কইতাম রে বাবাই, আমার কপালটাও খারাপ। ও আমার আব্বায় টেকা পয়সা দেখিয়া বয়স্ক মানুষর লগে দিলাইলা বিয়া, এর মাঝে আমার ঘরো হতিনও আছে। ইস, ইস, ইস। তুমার দুখ দেখিয়ারলে, বুঝছো, আমি দেখি যাইতে যাইতে তো যাই, খবরা খবর লই। আস্তা রাইত খালি আউ আউ ডাকাইয়া কান্দি। আউ আউ ডাকাইয়া কান্দি, দুখ লাগে। কিতা করবা, ইতা বেশে ফাঁসাই দিছইন, বুঝছো নি? ইতা বেটা, ইতা না বা, ইতা বেটিন রাখার মানুষ না তো। ইতা মানুষে বেটিন রাখার মতো নায়। মন মানসিকতা ঠিক না তো। বেটি বেটায় এগু আগে আনলো, বাদে আনলো তুমারে। তাও বা করে উত্তর গাঁওত বা। অন্তাই আনলিবা আখতা গুন আরেগু। ইতা আখতা আখতা নাই, দেখো, অন্তাই তালা উলা দিয়া তুমি যাইতায় গি পারো। গোসরা আছইন, বহুত পুরান আছইন গোসরা। কয় রে বাবাই? হুনো, তুমি তো আবার ঘটনা জানো না। বুড়া বেটা ঘরো নি? না, না, ঘরো না। ঘরো না, কইলাই। ই বেটায় আগে বিচার উচার করতা না নি গাঁওত, পরগনাত। অতা বেটিন হিল্লা টিল্লা করিয়া জমাইয়া 17 খান বেটায় বিয়া করলো, 17 খান। মানষে গরু ছাগলর ঘর বানাইন, বাতান আছে না নি? বাতান। গরু ছাগল দইতা করে, হে বেটিন তো কই বাতান বানাইছে। ও জাতর বেটায়, তুরা বয়স করল, ই বেটা জিও নাই, বেজালি নাই। অখন ঘরো দেখো, ও বুড়া কালো বেটি এগু তো, আরে আনলো তুমারে। অখন কিতা করমু রে ভাই, অখন তো আর, ইতা তো আর আগে জানতাম না, অখন আইয়া না জানলাম। অখন কিতা করমু কও, যেখান ঘটার তো ঘটি গেছে, আমার কপালও খারাপ মনে হয়। ইস, আমার কলিজার ধরে, ভাবি, ইলা কইও না। এরে দেখো না, ছাড়িয়া যাওয়া যায় না নি কুনু অন্য। ইতা তুমি যাবো যে বয়স, আর যে সুন্দর, মাশাআল্লাহ। তুমি গেলে চা বেড়াই নিবো। ইতা চা খানা বিয়াইতে পারবা। বুঝছো না? তুমিও খালি দুঃখ খান রে বা আমার বুঝলায়, আর তো কেউ নাই এরকম দুঃখ আমি বুঝার। দুঃখ বুঝি, বুঝি। আমি বাজারো যখন চা খাই, ভিতরে যায় না, গলাত আসলে যায়, তুমার কথা মনো অইলে, টাকু ভাইর বউ, ইস, হায় রে হায়, বেটা করলো কিতা? আমার কাবিন নি তো মারা গেছে, যদি সে যাইতে, বুঝছো না নি? আর নাই 40 দিন ফুরছে না, আর না দেখলায় অনে কিতা করি। কয় রে বা ভাই, তুমি তো কইরায় ঠিকও আছে, কিন্তু বাস্তব তো বড় কঠিন রে ভাই। যেতা অউক, বুড়া অউক আর যেতা অউক, জামাইর ঘরো তো আছি। অখন যুদি আমি যাইগি ইখান থাকিয়া, তে জানরায়উ আমার আব্বা তো বউত গরিব। গিয়া যুদি অখন আবার তান গলাত ঝুলি, তে আমি মুখ কেমনে দেখাইমু? সমাজো তো থাকতে পারতাম নায়। বুঝছি তো, ব্যাপারটা বুঝছি আমি, কিন্তু এর বাদেও তুমি আবো মাশাআল্লাহ আবো জুয়ান সুন্দর, ইনো গছি মরিয়া কিতা করতা? ইনো কুনু ফায়দা নাই, বুঝছো না? ইনো খালি, ইনো ভবিষ্যৎ যেন আন্দাই, আন্দাই। ই বেটা, আস্তা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, কাম শেষ, কাম শেষ, উত্তরগাঁওত মাটি। এবার তুমি কিতা করতায়? দুইওগে কুকুরর মাইর করবায়। অউ চিন্তা করি দেখো, তুমি যাওগি বালা। আর আমার নাম কিতা জানো নি? আনিস, আনিস, শুধু আনিস, জীবনে তালাক দেই না, অউ খালি আনমু। এই থাকু বাড়িতে বেজালি মানুষ। 17খান বিয়া করছে মরিয়া, আর ছাড়তে ছাড়তে রইছইন তুমি আর দুইজন। আরো আনি, আরো 17 ফুরাই দিবো, চিন্তা করি দেখো কিতা করতা। ওই রে বাবাই, তুমি যেতাউ কও না কেনে, বাপের বাড়ির উঠান খান থাকিয়া জামাইর বাড়ির সাইজ খানতাউ বালা। যাচিতে পায় না আর খুজিতে লয় না, মতলব লড়তে কেন পুত, ইখান মনো রাখিও, বুঝছো? আপাতত খেরো পুতিরো কিতা করবা, এখন বেশ অইবো। আর শেপ দেখে যাইও গি, বুঝছো না নি? ইতা কইলাম তো, এক পাওয়ে খাড়া আছইন, সামনেও আছইন। আর ইনো উবাইয়া হকল গপ করিলিতায় নি, চলো ঘরে দি চলো, এক কাপ চাও খাই দিই। ভাবি, ভাবি, কিতা কইতাম, ঘরো যাইতাম যেন। আও, আও, চলো। তোমার ফুল ফালাও, ইতা ফালাও। আনিস নি রে? ভালা আছো নি? ওয়ালাইকুম আসসালাম। না, বাবা, যাইতাম। ও ভাই, ছাগল তো বেচতা কই দেখি আই, আমি তো আবার ছাগল কারবারি। হ্যাঁ। ও ভাই, ভাইলাম, ভাবিও না, কই, গোপল আই গেলাম। তা আমি চা বওয়াই, আও, আমি যাই। আচ্ছা, আচ্ছা, কিতা? কিতা, কিতা কতরে চা, ওই চা বওয়াও দুই কিরি। আইছে যখন চা খাইয়া যাই, যা আইতে ঘরে দি বই। না, ছাগল ইগুন বাদে বেশি, বিকি যায় তো খাইতাম না, বুঝছো না নি? আর না, চা খাইতে না নি? চা আর খাইয়া না, আর সময় খাইলি ভাই, বুঝছো না? ভালা আছো তো? আছি আর কি, আঙ্গাজর উপরে, বেশ ভালা নাই, আচ্ছা। যা আর কি, যা। ও বাড়ির মল্লিশর মার বিচার ওখান একটু শক্ত আরো করিও। পয়সা পয়সা খাইলতে আমি হালকা পাতলা মাত না। এই, তুই তাত রাইছিস না, যা, বাবা, যা। বাবা, যা। না, পয়সা খাইয়া বিচার করা তাই গু খাইলাম। তুই আমারে হিকাইয়া দিতে নি, খানো কিতা বিচার করতাম আর কিলা কিতা করতাম, চিন্তা করতাম। মনে হো। খানো গো, খানো যাইতে বড়। পানি আনা যাইতাম ভাই। ও আচ্ছা, ও ভাই দিনি? ও, সামনে যাইমু। ইয়া, অত দূর থাকি পানি আনো নি? খানো তোমার বাড়ি আর খানো পানি আনা যাই, ইতা কিতা কও, হ্যাঁ? আল্লাহ, দেখো যেন মারাইবা জানে। ইতা কিতা, তার খেয়াল করো না নি? ইতা কুয়া উয়া বা অরিন ফরিন, আমার ইয়া আল্লাহ মাবুদ, আমার বেটিয়ে বুঝছো নি? জুয়ায় মারা গেছে তো, সুগার অইয়া, কাম কাজ করতে দিছি না, কাম কাজ করতে দিছি না, ফুলতে ফুলতে সুগার অইয়া মরছে। সুখর সীমা নাই আমার বাড়ি, তারা কিতা করলা তা কই, হায় রে, হায় রে, হায় রে, হায় রে, আর এক বেটি বানাইলিছে না নি, ইস, ইস। কিতা করবায় রে বাবাই, পানি নাই করিও তো ভাই যাইয়া দূরই পড়ি যায়, তাহলে ও বাড়ির পিছে দি যাইয়া শর্টকাট অইবো আর কি। আর তোমার বউর লাখান তো কপাল সারার নাই রে। ওহো, ওহো, বরদাস্ত অয় না, কলিঞ্জা ফাটি যায়। তোমার দুঃখ নিলে কলিঞ্জা ফাটি যায়। আর ও যেন, অত দূরই যাইরা পানি আনাত। বাড়িত কিতা চাইলে বুড়া বেটা কিতা সারো না নি কুয়া এগু ফুত্তা। কুয়া এগু আছে, এগু ফুন্না আর কি। এগুর মাঝে পানি শুকাই গেছে, এখন কিতা করমু? এখন আনা তো লাগবো নি, পানি তো লাগে ঘরো। আচ্ছা, হুনো চাই, তুমি তো দুজন নানি? অয়। তে, তুমি বাড়ির বড় নানি? অয়, আমি তো বড়। তুমি বড় অইয়া বাড়িত তুমি তো দেখভাল করতায়, খেয়াল রাখো তুমি, তোমার এই চাবি থাকতো। আর পানি টানি তো হুরুগি আনতো। না, হুরুগিরে তাইন না করইন, তাইন তো নতুন নানি ওটার লাগি, আর আমি তো পুরানা, তার লাগি বাড়িত গেলাম আর কি, গিয়া আনলাম, কিছু নাই, সারাই ইতা বুঝিল আমি, সারা বুঝিল, ইতা হিংসা। ইস, ইস, কতখান তফাত বেটায় করে, কতখান তফাত করে বুঝাইরায় নি। হুরুগুরে সময় দাঁড়া দাঁড়া রাখার তোমারে কাম করার। ইস, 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 তেমন ইস। কিতা করমু কও চাইন, আমি রাতিয়েও কিতা করতে পারমু, তাই বুড়ি আঙ্গুল দেখাই দেও, বুড়ি আঙ্গুল দেখাই দেও বেটারে। বেটার কিতা নেওরা নাই নি আর তোমার, তুমি কত সুন্দর মাশাআল্লাহ, এখন তো আবার যাও না তুমি, এক পায়ে কত বেটাইন উবাইবা বিয়া করতা। না রে বাবাই, আমি আর চাইয়ার না, ই বয়সো দুই নাম লাগাইতাম, ওলান কুনু মতে খাইয়া বাঁচিয়া মরি যাই। বুঝিয়ার, বুঝিয়ার, তোমার দুঃখও বুঝিয়ার, যাইতায় নায়, মরতায় অনো, খাইয়া মরতায়। খাইয়া তো মরতায় ঠিক আছে, কিন্তু যে মরলে তো একটু হবত করি মরতায়। হ্যাঁ, ই যে বেটা আমি দেখিয়ার, বেটা হলো মরার সময় আইবো, পিছে ইটা আনি ফেলাই দিবো। শিয়াল কুকুরে খাইবা, ওলা কন্ডিশন, বুঝছো না নি? ও দেখো চিন্তা করি, আমি কই রে, তালাক এখান দিলাম। তালাক এখান দিলাম বা। ইটা বেটার ঘরো থাকিয়া লাভ নাই। বেটা তুমি থাকতে আরেক বেটি আনিলো, বুড়া কালো। হ্যাঁ? তা তুমি তো নিজে বুঝতা, নিজে বিবেক খাটাইতায়। অখন আর কইয়া কিতা করতায় রে বাবা? আগে যদি কইতায় এক দিন আছলো, অখন আর দিন আলিয়া আছে, আর অখন ইটা ভাবিয়াও কিতা করতাম। এই যে হায়, আচ্ছা হুনো তে, অখন দিন আলি গেলে কিতা অইলো? দিন আলি গেলে কিতা অইলো? আবো তোমার আবো বয়স কত অইছে? 45, 40, ইতা তো কিচ্ছু না, কিচ্ছু নাই। বেটার বয়স 97 চলে। আচ্ছা রে বাবা, যাই গিয়া আমি আমার পানি আনা দেরি অই যায়, এসে তাই মানষে দেখবা আর কিতা কিতি কইবা তা। কোন হালায় কিতা কইতো? কোন হালায় কিতা কইতো? আনিস, আনিস এক নামে চিনইন। আনিসর উপরে খরা আগু। আর ভাই বুঝরায় না তুমি, ঘরো হতিন আছইন, আরো কত মাইরুর দরবার উরবার অইবো, ইতা করিয়া লাভ নাই, ঠিক আছে? আমি অখন যাই গিয়া, আমার পানি আনা দেরি অই যায়, ঘরো আরো বেজান কাম রইছে। ও আচ্ছা। তা যাও, আচ্ছা, যে ওরা আইমু নি একবার, আইলে চা খাইয়া যাইমু। আচ্ছা, আইও সময় করিয়া একবার। আর দেখিও, দিলে দিলে তালাক, ইটা বেড়াইতে করে থাকিয়া লাভ নাই। আরো কয়েকগুলো লইয়া আইবো দুদিন বাদে। আমি তো রই যা। গলতি নেই। তুমি, ও বউ, বাস নি, আর আমি তুমারে তুকাইতে তুকাইতে পাইয়ার না। সারা ঘর তন্ন তন্ন করলাম, তুকাইয়া পাইয়ার না। ইনো কিতা করো, ই পিছে বই থাকলায় কি? আমি কার লগে মাতি? আমি আমার চেষ্টা করি, তুমার কিতা? ও হুনো বা সোনা, কিতা অইছে? তাই কুনতা কইছে অইছে না কিতা, হে? কেউ কিচ্ছু কইছে না, আমার কপালটাও খারাপ। ও আনিস ভাইর বউ, বেটি মরি গেলে কিতা অইছে, কত সুখে শান্তিতে মরছে। আমার কপালো মনে অয় মরার পরেও সুখ থাকতো না, আর মরার আগে তো নাও। ইনো মাঝখানো আনিসর মাতখান থাকি আইলো? হে? কিতা অইছে? কিতা ব্যাপার? আমারে খুলিয়া না কইলে আমি কিতা বুঝবাইতাম? ও আনিস ভাই, এ তান বউরে কত ভালা পাইতা, কত আদর যত্ন করতা। বেটি মরি গেলে কিতা অইছে, খুব শান্তিতে মরছে। আর আমি বাঁচিয়া থাকতে যে তার মরার পরে তো আরো কিবা আমার কপালো দুঃখ থাকবো। ও হুনো বা সোনা, ও, আর তো গুছা উঠে না নি, ও তো গুছা উঠে না নি, ও অতা জিনিস আমি দেখতাম পারি না, অতা জিনিস। ও যে কুনু বাড়িত থাকি বাড়িত থাকি আখতা আইলাম, বাড়িত বারইয়া, আইয়ারলেও দেখো, ও যে কপাল উন্দা, ওবায় দি মুখ পেঁচা, ওবায় কান্দা কান্দা, এই সেই। ও তুমরার কিতার কমতি আছে, কও চাই? কিতা অশান্তিতে রাখছি তুমরারে? কিতার অভাব তুমরার? তুমি কিতা শান্তিতে রাখলায় আমারে? আর কিতার অভাব পূরণ করলায়, অখান কও আমারে। এ দেখুন, অত আফাফি বালা নায়, বুঝছো নি? দুনিয়ায় খাওয়াত লাগিও না, দুনিয়ায় খাইতে পারতায় না, দুনিয়ায়ও তুমারে খাইবো, চিন্তা খতরায় নি। মানষে সবর করিয়া থাকইন, তুরা যুদি কম অয়, যেছা তার টানটি লইলে চাই সবর করিয়া থাকতা। আর এক ব্যাপার, তুই খালি আনিস আনিস করস, কিতা ব্যাপার বুঝাইলাম না, হি? কিতা অইলো, আখতা কিতা আনিসর বুত্তর মাথাত কিলা আইলো? তো তাইন বালা মানুষ গতিকে তো তান মাত মাতি, আর বালা মানুষর মাত মাততাম নায় নি কিতা? তাইন তান বউরে কত আদর যত্ন করছইন, তান বউয়ে কুনু কাম করতো না, তাইন সারা করতা। আর তুমি, আমরা দুই বেটি আস্তা দিন কাম করিয়াও কাম শেষ অয় না। এই, তুই জানোস নি, জানোস নি, আমরার গাঁওত, আউ আইজ থাকি 3 মাস আগর কথা, 3 মাস আগর ও কবিরাজ বেটা আইছলো, কবিরাজ আমরার বাদে আজিরাত করাইছইন, করাইয়া শয়তানর কথা জিকানি অইছিল, বুলে আমরার গাঁওত শয়তান অউ যে জিন ভূত যেটা ফেরত, কথা আছইন নি, দেখা যায় নাই, সারা শয়তানে, সারা শয়তানি দায়িত্ব দিলাইছে, আনিসরে দিয়া শয়তান নাই আমরার গাঁওত। ও জানোস নি কত বড় শয়তান, কত বড় বাইন লাগার। অইছে, অইছে, আমিও জানি। বালা মানুষর ভিতরে বালা বউত মানুষ থাকইন, খালি আছইন, খালি কেমনে খালি দুষ দুষ ঢুকাইয়া বার করতা। চিন্তা করতে আমি কিতা কই আর তুই কিতা বুঝস? তোর মাথাত বুঝো তাই আনিসর ভূত একেবারে হামাই গেছে না নি? এই গুছা খান উঠাইস না, ও লাঠি নানি, যেমনে আমার মাথাত বাড়ি নানি, সেফটা কইলি ও হইলাম। ওই, আমার মাথাত তো অখন গুছা উঠবো। গুছা উঠবো না নি? হক মাতন নু বাত নাই। এই, তোরে যে কইছিলাম বিয়ান্তি বালা, বিয়ান্তি বালা যে তোরে কইছিলাম যে আমার পাঞ্জাবি কিন্তু ইয়া দিবি, দিছলে নি? দিছলে নি? হ্যাঁ? মানে মানে দাগি করো। যা, আমার পাঞ্জাবি কিন্তু ইয়া দিলাই, যা, যা। রাগ উঠাইস না, না নি আর। তো পাঞ্জাবি তো আল্লাহ কিতা আমি একলা নি, তোমার তো আরেকজন আছইন, তাইনও তো দিয়া দিতে পারইন। তাই বেটির আরো কাম কাজ আছে, তাই বাড়ির বড়, বড় বউ, পরিবারর বড় বউ, তাইর বউত দায় দায়িত্ব আছে, কাম কাজ আছে। আমি তোমারে কইছি পাঞ্জাবি কিন্তু ইটা তুমি দইলায় না। ওই, তান খালি দায় দায়িত্ব আছে, আর আমি তো তোমার বাড়ির চাকর, খালি কামও করতাম তোমার। ওই যে মাতখান মাতিলে তুমি, কুনুদিন কছাই তুমরা দুইওগুরে আমি ইস দিস করছি নি, হ্যাঁ? হারপর করছি নি? আমি তো দুইওগুরে সমান চউখে দেখি। তুই কিতা মনো করস? আমি এলাকার মুরব্বি, পরগনার মুরব্বি, আর আমি কিতা ওলা কিতা বেআক্কলর লাগান চলমু নি? ওই, মুখে তো বউত কওয়া যায়, কামর সময় দেখি তো, হকল কাম আমারে দিয়া কেমনে তুমি করাইলিতায়। আর হেনরে তো আনছো ঘরো রাখার লাগি, ও টাইমে টাইমে ভাত খাইতা, আর তোমারে ভাত দিতা অখানউ, আর আমারে দিয়া হকল কাম, বাড়ির যা বাকি কাম আছে, হকলতা আমারে দিয়া করাইও। তোর লগে মাতিয়া আমি নায়, আমার দাদাইও পারতা নায়। মেঘ আইছে, ঘরো যা, ঘরো যা, তোর ককান করিস না, উঠ, যা, উঠ, উঠ, যা, যা, ভাই, যা, ঘরো যা, ঘরো যা, চিন্তা করতে হয়নি। ওখান হইতে পারবা, তুমি আমার খালি বাড়াবাড়িও করতে হয়। কিচ্ছু মাতিস না, যেমনে মানু বাড়ি না নিয়ে খাওয়ারে ফাঁসা ভাঙিব, চিন্তা করতে হয়নি, মাথা উঠা গরম করি ফেলাই দে। চিন্তা করো, আমি কিলা চাই দুইওগুরে চাই সিদিনে লইয়া চলতাম, আর বড় করি না চিন্তা নাই, এর মাঝে কিতা করে, চিন্তা করে, কি মাত মাতে, এর মাঝে আনিসর ভূত মাথা কামাই গেছে গিয়া, ও সারা বেড়া ফুট পাইছি, ও খালের বেড়া লাগার, আমার ঘরর খাল সাফ হইছে গিয়া, ও। নানিন কত, দুই বাচ্চাদের দেখি দেখি। একজন না, দুইজন নানি তোর। আইছলাম মায়ের লগে। এখন তো রাস্তাঘাট তো হকলতা বদলি গেছে। বদলি গেছে। চিনি আর না। ওই, ওই, চিনার কথা নাই, চিনার কথা নাই, একেবারে বদলি গেছে, হাছা কথা। কারণ ইটাও এক লাখান রইতো নি, পরিবর্তন অইতো না নি ওর। যাক, বেশ ভালা অইছে, আইছত যে আমি খুশ অইছি। মায় কিতা করের, ভালা আছে নি? কিতা করতা জানি? ওই, একটু তো আর ফাউরি লিছইন মামুরে। ও যা, বাড়ি ঘরর কি অবস্থা, ইতা আর মাতিয়া লাভ নাই। ওই, খানো বে, ও ভাই, আইস, আই। ওই, বহ, বহ। তোর নানিতে। এ, দেখলায়নি, দেখলায়নি, বুড়ায় আবার কাম করাই দিছইন। ওই, কানো রে ভাই, আয়, ও ভাই, আয়, দেখি যা। আগে তো দুগে মিলে মাইর করতাম, এখন তিনগে মিলে মাইর করা লাগবো। চশমা দেখি এখান লইয়া আইছে। হায় রে, হায় রে, হায়, বুড়া, ই কি কাণ্ড করলা? কারে জিগাইয়া করছো? ইবার ছাড়তাম না তোমারে, কেস করমু। ইতা কিতা কও তুমি তাইন? আমি তো কিচ্ছু বুঝলাম না। বুঝতায় নায় গো, বুঝতায় নায়। যদি বুঝতায়, তে কিতা ও বুড়া বেটার লগে আইলায় না নি, হে? হ্যাঁ, এর মাঝে আবার 3 নাম্বার। এই, ইতা কিতা কয় বা শুনা, হ্যাঁ? কিতা খিয়ালর মাঝে তুমরা? আমি তাইরে লইয়া আইছি, তুমরা মাতিলে আমার লগে মাততায়, তাইর লগে কিতা মাতো তুমরা? তাইর লগে মাতস কেনে? আমারে কও, কিতা সমস্যা? তুমরা যেগু দেখো ওগুরে কিতা তুমরা হতিন মনো করো নি? তুমি আর কুন্তা মাতিও না, কুন্তা মাতিও না তুমি। যেখান বলানির ইখান তো বলাইয়া হারছো কাম, হে? তুমি কুন বিবেকে ও নাতিনর সমান ফুড়ি এগুরে বিয়া করি লইয়া আইলায়? ওই, ওই, তোমার সাহসর তো পারা নাই বুঝিয়ার। আর তুমি ও ফুড়ি এগুরে যেন লইয়া আইলায় কইতে গিয়া, দুই দুইটা বউ আছে তোমার জোয়ান থাকা, তবুও তুমি আরেক ফুড়িরে লইয়া আইছো অখন। এরে, তাইন তাইন ইতা কিতা কইরা? আমি কিতা ভুল জাগাত আই গেলাম না কিতা? এরে, ওখানে বাড়তে নি কিতা? সব ওই, ওই, চলো, চলো। চাচি টান ধরে। এই, ওই, আয়। ইতা কিতা করো রে? এই, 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 ইতা কিতা করো? এই, এই, আচ্ছা, আচ্ছা। এই, এই, উবা বে, উবা, তুলা তুস্কর দেও, তুলা তুস্কর, আমার মাতখান হুনো, আমার মাতখান হুনো। কিতা আরম্ভ করিলা তুমরা? পাগল অই গেছো নি দুইগু? তুমি আর কিতা বুঝাইতা, কিতা বুঝানির বাকি রইছে? আগে এগু আনলায়, আচ্ছা মানিয়া নিলাম, অখন আরেগু লইয়া আইছো তোমার নাতিনর বয়সী। তোমারে তো বুঝাইয়া কিচ্ছু অর না, তুমি 2 দিন বাদে বাদে এগু আনবায় আর মানিয়া নিমুগি নি? অখন তোমারে লালঘর দেখানিও লাগবো। আমি আগে মাইরে না করছিলাম আইতাম না, আইয়া অখন এই অবস্থা, আমার জীবন পুরা তেনা তেনা। তোর মাইরে যখন না করছস, তে ই মরার ঘাটো আইয়া মরলে কেনে হি? আর আইছস যখন তে থাক তুই, আমি আর ই ঘরো থাকনেওয়ালা নায়। ই কিতা কয় বা শুনা, হে? আমি কইলে আমার মাতখান বুঝো তুমরা। আমার আর বুঝা লাগতো না আমার। তুমি তোমার ও দুগুরে লইয়া থাকো, আমি যাইয়ার গিয়া। এই, ও ভাই হুনবে, এই, ও চিন্তা করো বা শুনা, ও কিতা তুমরা গুছা করো, আগাগুড়ি না বুঝিয়া না। আচ্ছা, যাও, আমার তো ঘরে ভর্তায় সমানু, দুগু আছলাম, দুগু থাকমু। যাও, এগু বাদ দিছে, ভালা অইছে। এই, এই যাইস না বে, ও ভাই হুন, ও চিন্তা করো বা শুনা, আমারে এমরা বুঝ পাইছো, অত বিল থাকি আমি কইয়ার বুলে আমার মাতখান হুনো, মাতখান হুনো, ইগু খরগু চিনস নি? এই উঠ গো, কান্দিস না, উঠ, উঠ, কান্দিস না। তুমি যেন ওখান মাতরায়, কোন মুখে যেন মাতরায়, তোমার শরমও করে নায়, 2 দিন বাদে বাদে কাণ্ড ঘটাও। ইতা কিতা কয়? ইগু আমার বাগনির ঘরর নাতিন বে, ইগু বেলাতুন যে বেলাতুন, বেলাতুনর ফুড়ির ঘরর নাতিন, তাইর নাম সুমাইয়া। ও আইছে ফাঁকানিত হুরু মানে, হুরুবেলা আইছলো তাইর মার লগে ফাঁকানিত, এলকু পথ ঘাট ইতা চিনের না, অন্য বেটায় ঘুরে জিকার, আখতা আমি পাইছি, ভাই আমি তো চিনি না, আমি দেখছি নি, হুরু কালো দেখছি, ও দেখিয়া বাদে কইলা আমরা বাড়ি ফাঁকানিত আইতো, মায়ে ফাটাইয়া দিছে, ও আমি পথ থাকি ধরিয়া লইয়া আইছি, কইলাম বুলে আয়, আর আইয়ারলে টান ঠিক লইতাম পারলাম না, তুমরা যে দুইগু মাথার উপরে উঠি গেলায়, ইগু কিলা করি গেলগি তাইর বাপর বাড়ি, আমার এমলা অইছে একেবারে, তুমিও যদি ভালা লাগে তে তুমিও যাওগি, ও নাতিন লইয়া থাকমু আমি কইলাম, আমি বুড়া কালো আর কিতা করতাম, এমলা আমার, ভাত চাইরগু খালি সময় মতো ফুটাইয়া দিত, ও নাতিনেও ফুটাইয়া দিত পারবো, বুঝছো নি? তুমরা যে বাট লাগাইছো, আমার আর মান সম্মান আইজ্জত আর চাইরানা রইতো নায়। ও তুমরার লাখান খাল বেটিন একে একে গড়ো আনি আমার মান সম্মান সারা গেল, ধুলিস্যাৎ অইলো। আর হিগু যে কিলা মারাইয়া গেল যে বাপর বাড়ি, গাঁওত আর এখনকু বেটা আছইন নি, আমি যে হিল্লা দিয়া ফিরতি আনতাম, ও থাকবা হনো, ও কইলাম, ওটার লাগি তুমারেও কইছি, তুমারও যদি ভালা লাগে না, তে যাওগি, যাও, এমলা আমার একবারে, একবারে গেছে। কিতা কইলায় নাতিন? ও, তে আগে তো কইবায়। আগে কইতা, আগে কওয়ার আর ফুরসত দিলায় নি তুমরা। তুই যেলা ফাল মারলে, হগে ওলা ফাল মারলো, দুই হগে ফাল মারছো। ও যে হিগে আমারে যে ঠেলা মারছে, ও যে খুঁটাত ফালাইয়া সেফটা করি লিছলো। আচ্ছা, আইবো নাতিন, আয়, ঘরো চল, ঘরো চল। ওই, ঘরো নেও, ঘরো নেও। এলকু এক কাম করিও, অনো মিঠা তেলর বোতল থাকে, যদি মিঠা তেল এক ফুটা নাতিনর ফিরিত মালিশ করো। চিন্তা করতরায় নি, কি কাণ্ড কান কইলা। আগাগুড়ি বুঝতায় তো, বুঝিয়া তুমরা ফাল দিতায়। ইগু যে চেনচেনাইয়া গেলগি। একেবারে গেছে আমার, গেছে। এই আর কি বাড়িতে এবারে যা, মাথা উঠা গরম করি ফেলাই দিছে। পাখি, কোন দোষেতে গেলা উড়িয়া রে, দিয়া মোরে পাখি রে আমার সোনার ময়না পাখি। ও মেঘলা দিন, ওদিন বারিশা করলো। কইলা খাই, তুই এখন কইলা খাই। বুড়া বেটা তো গান গার, তার বউ গেছে কিন্তু। তুই কেন বেলা আছো নি? ও তোমার কথা ভাবে এখন এরা। আহ, আহ, অসহাল, অসহাল। পূর্বাবি গেলা গি। ও, ইতার মাতিয়া লাভ নাই রে ভাই। ও, ওটার লাগি কই তোর লগে থুড়া গায় গো, করিয়া আই। কিতা করা, শরীর তোর ভালা আছে? ভালা আর খানো খাইছি রে ভাই, আঙ্গাজর উপরে আছি আর কি। বেটিন, বেটিন তোর, ইতা বেটিন তোর খাসলত ওলা। খাসলত ওলা। খাইন, আর নাজার গীত গাইন, আবাদে বাগইন, বাগইন। কিতার অভাব আছিল কো? ওই যে আমার সংসারো কিতার অভাব আছিল? ওই যে মাইলে নিয়ে গেল গিয়া, হারার বাদে এই যে গেল, গেল অখান তো আশা। কেস করে দেন নি? না, কেস করের না, হিখান নায় বিয়াফার। বিয়াফার আমি আর এখান চিন্তা করিয়ার। গেল তো আশা রাগ গুছা করিয়া, আর নিজেও তো খাদাইয়া দিলাম, একটু চিন্তা করিয়ার। ছাড়াছাড়ি নি অই গেল, অখানর লাগি চিন্তাত আছি। কই তোর লগে বিয়াফারটা আইয়া বুঝাফাড়া করি। এলকু কিতা মনো করস? ছাড়া অই গেছে নি? আমি যা হুনছি মাত আরে, আমি তো আছলাম না জাগাত, আমি সাড়ে নজুলে আছলাম না, আমি হুনছি মাত, তুমি তো বাড়িতেই বার করিলাইছো। আর বেটিন্তরে বাড়িতেই বার করিলাইলে, তুমি কও যা, আমার বাড়িতেই যা, তে হুনছি ছাড়া অই যায়। আর আমি তো জানো তো, তুমিও তো মানো, হুরু হুরু মুফতি হিসাবে আমার মানো। তে বেটি তো ছাড়া অই গেছে, বুঝছো না? ছাড়া অই গেছে। এখন এগু তুমার কিতা ইচ্ছা নি আনতায় আনতায়, যদি ইচ্ছা অয়, তে হিল্লা লাগবো, হিল্লা বিয়া ছাড়া, আর হিল্লা যেন দিলাইতায়, যেগুরে দিবা ইতা বিশ্বাস নাই, ইতা হিল্লার বেটিন ডাকিলে। ওই রে ভাই, অউ এখান মাত কইছত, হিল্লা তো দিতায়, অত বিশ্বাসী মানুষ কানো পাইতায়, হো, ইতা বায় বেজাল করইন বেড়াছেড়া, আর ছাড়ার বাদে তোরে তো ঠিক আছে, আমি নিজে মানি হিসাবে আইলাম, কই তোর লগে এক দায় যুক্তি করি, অইলো বিয়াফার। ও, এ মাত তো ঠিক আছে, হিল্লা আই দিব মিস নাই নু। বুঝছো না? তুমি তো পরগনার মুরব্বি, আর না হিল্লা বেটিকে তুলবায় কিলা? তুলবায় কিলা? মান সম্মানর ব্যাপার আছে। ব্যাপার আছে। আর যে শাশুর কথাটা হিল্লা দিলে আগুরে আইতো না বেটিগু। ও তো অন্য তো বেটা, অত বিশ্বাসী মানুষ পাইতে এখানো, নিজে বড় জ্বালার মাঝে আছি। আর কথা কই। কিতা কইতাম? আমারে তুমি কখন বিশ্বাস করো? ও হুনো বা শুনা, বিশ্বাস না করলে কি তোর খান্দা লইলাম নি? অনে বিশ্বাস তো করি, বিশ্বাস করি। আর আমি অখন তো হিল্লা উল্লা ইতা বিয়া রাখা বাদ দিলাইছি, তুমি বিপদো পড়ি গেছো। যেহেতু আমার খাস মানুষ তুমি, বিপদো পড়ি গেছো, আর দিলাই আমারে হিল্লা, 40 দিন আমি রাখিলিমু, আবার নিবাই ঘুরাই, অসুবিধা নাই। খুশি অইছইন তুমি? না, হি না, খুশ অইছি, তার লাগি না। আর তোর উপরে ভরসা আছে দেখিয়াউ আইছি। আর ছাড়ার বাদে হিল্লা বিল্লা দিতে অইলে তো তারাও তো লাগবো না নি হংসে। হংসে না অইলে কিলা কিতা করবায়? আনিস, আনিস নেওরা নাই, খালি তুমি বিপদো পড়ি যিবায়। হেকে নিয়া গছিয়া দিতো নায়, ও তার লাগি কই নেই কি, বুঝছো না নি? নিজর মানুষ, নিজর মানুষ আইতা মনো করো, চিনা জানা আছে, সম্পর্ক আছে, যাবা আওয়া আছে, চিনা জানা আছে, মানে অসুবিধা অইতো নায়। আমি আর নিমু আর কারে কইতায় কও, বিচারি ধরে কইলে কও, আর আমি নিমু গিয়া, ছাড়া যেহেতু গেছে আমি গেছিলাম। ওই, নাই, তোর উপরে এক ভরসা আছলো আমার, এর লাগিউ আইছি। আমি জানি, আমি তোর ইনতাই ফিরিয়া যাইতাম না। না, আমি কুনুদিন ফিরিয়া যাই নি, ফিরিয়া যাইতাম না। এরে, তুমরা কানো রে ভাই, আও চাই বার অইয়া। এ, ইনো তো কেউ আছইন। আছইন, আছইন। আও ভাই, আও। এই, দিয়া যাইতায় না কিতা? ওই ভাই, ভিতরে দিয়া আইও। ও না আইও, ও না আমার কান্দা। আইও, আইও, নাই। ওতারা, বও, বও, বও। ইতার লাগি না। বও। ওই যে, ছাড়ার বাদে আমি যে কইছলাম, বিয়ান্তি বেলা যে কইছলাম, যে, দেখছো নি? দেখছো নি, ও তুমরার সামনে আমি যতখান কইছলাম, হাছা হাছা অইছে নি? ফলিছে নি? হ্যাঁ? হারাম। কিতা ব্যাপার? তুই কিতা মনো করস? তুই নিজে নিজরে কিতা মনো করস? অউ যে আমার ঘরো যে, আমার ঘরর খাল সাপ তুই। আমি আইজ নায়, বউত আগে আমি টের পাইছি। কিন্তু আতে নাতে ধরতাম পারিয়ার না। বেড়াখান লাগাইয়া তো আমার ঘর থাকি এগু তুই খেদাইও দিলাইছস। আইজ বিয়ান্তি বেলা আমি গেছি বাড়িত। বাড়িত গিয়া হন থাকি আমি লইয়া আইছি বাড়িত। কথা দিছি, কইছি বুলে, "এই খাল সাপরে আমি প্রমাণ করমু তুমরার চকুর সামনে, দেখবায়, দেখবায় যে খাল সাপে কিতা করের।" আমার ঘরো, হে, আমার ঘরো যেতা অউক, আমি বয়স্ক অইয়ার যেতা অইয়ার, অউ যে আমরা যে আছি দুইও তিনজন, আমরা যেতা করি দরবার করিয়ার, বাইর করিয়ার, যেতা করি, এর বাদেও সুখে শান্তিতে আছি নি না, না, কও চাই। হ্যাঁ? অয়। তুলনামূলক তো বউত সুখে আছি না নি? এই যে শয়তানে পাও হারাইয়া যতখান করছে অতদিন থাকি, আমি তো ধরতাম পারিয়ার না, হে যে তলে তলে বান কাটের, বান কাটের। এলকু দেখছো নি? হ্যাঁ? ছি, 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 ছি। আনিস ভাই, তুমারে এরকম ভাবছিলাম না। বউত সম্মান করতাম তুমারে। তুমারে আনিস ভাই বউত সম্মান করতাম, তুমারে সাব্যস্তর মানুষ মনো করতাম, তুমারে তো ইলাখান ভাবছি না, তুমার মনটা বউত নোংরা। অউ যে অখান তার যে তুমরা বুঝতায় পারছো, অখানউ বেশ। তুমরারে অখান বুঝাইতাম করি, আমি অত মেহনত করিয়ার, অউ যে ইগুরে বিয়ান থাকি আমি বুঝাইতে বুঝাইতে গিয়া আনছি, চিন্তা করতে নি, এর মাঝে সারাদিন ফুলাফুলি করে, এলকু কিতা উদ্ভাইলায়? যে অইছে টাকু ভাই, ব্যাপারটা অইলো ইখান নায়, ব্যাপার অইলো গিয়া মনো এই, ফিরতি মাতিস না, ফিরতি মাতিস না, বিয়াফার আর কইস না, বুঝছত নি? এলকু তো হকলতা সামনে আই গেছে, এখন আর কিতা দি কিতা ঘুরিতে তুকাইয়া পাইছ রে না। অউ যে মানে যে কইন, চুরর 10 দিন আর গিরস্তর একদিন।